하나님의 교회 세계복음 선교협회 직장인 청년봉사단 아세조와오는 2040년까지 플라스틱 오염 종식에 앞장선다.สอดคล้องกับกระแสโลกในการยุติมลพิษจากพลาสติกแคมเปญปลอดพลาสติกของ ASESWAO ได้เริ่มต้นขึ้นนอกเหนือจากการปฏิบัติภายในสถานที่ทำงานแล้ว ASESWAO ยังมุ่งหวังที่จะสร้างความตระหนักรู้และส่งเสริมให้ผู้คนจำนวนมากขึ้นมีส่วนร่วมในความเคลื่อนไหวนี้เพื่อดำเนินการแคมเปญปลอดพลาสติกสมาชิก ASESWAO จึงออกไปตามชายหาดและท้องถนนต่างๆ การรีไซเคิลขวดพลาสติก 10 ขวดสามารถช่วยลดการปล่อยก๊าซคาร์บอนไดออกไซด์ได้ประมาณ 400 กรัม เพื่อให้พลาสติกที่ถูกทิ้งอย่างไม่เป็นระเบียบสามารถนำกลับมารีไซเคิลได้สมาชิก ASESWAO จึงเก็บรวบรวมพลาสติกอย่างขยันขันแข็งการเก็บพลาสติกและทำความสะอาดถนนครั้งนี้จัดขึ้นใน 18 พื้นที่ทั่วโลกโดยเฉพาะปูซานในเกาหลีใต้ที่หาดกวางอันลีซึ่งเป็นสถานที่ที่เมืองและทะเลมาบรรจบกันสมาชิกกว่า 600 คนได้รวมตัวกันทำกิจกรรมทำความสะอาดถนนครั้งใหญ่ที่สุดเนื่องจากเป็นสถานที่ท่องเที่ยวที่ได้รับความนิยมจึงมีแคมเปญบนท้องถนนเพื่อปลุกจิตสำนึกควบคู่กับการทำความสะอาด이번에 아세즈와오 환경 캠페인으로 부산 강안리에 와서 플라스틱 프리라는 활동 통해서 많은 시민들에게 플라스틱 종식에 대한 의미를 설명해 드리고 또 그런 활동에 참여할 수 있도록 많은 시민들에게 소개를 해드리는 활동을 하였습니다. 국내에서 활동하는 거라 이렇게 한국 분들만 관심을 가질 거라 생각을 했는데 한국뿐만 아니라 이제 해외에서 오신 관광객 분들도 이제 저희들의 캠페인을 듣고 관심을 보이고 또 패널 설명을 들으셨거든요. 그걸 통해서 이 플라스틱이라는 문제가 국내뿐만 아니라 이 전 세계적으로 많이 관심을 가지고 있고 많은 문제를 이루고 있구나라는 거를 좀 알게 됐던 활동이었던 것 같습니다. We didn't know that it's like such a huge problem with the plastic that much. So I think I will not try to like continue do this and stop using plastic as much as I can. 뭔가 재밌게 할 수 있으면서 해양 생물들을 지켜야 된다고 마음에 울렸기 때문에 플라스틱 제거하는 거가 제일 인상 깊었습니다. 플라스틱 분리 배출을 잘하도록 친구들을 교육시키겠습니다. 친구들을 보여주는 거예요. 캠페인을 통해서 미세 플라스틱 환경 보호에 대해 잘 알게 되었고 지금은 회사에서 종이컵을 조금 많이 사용하는데 이제는 개인 텀블러를 들고 다니면서 환경을 생각하겠습니다. ประชาชนให้คำมั่นว่าจะร่วมลงมือปฏิบัติกับ ASESWAO เพื่อยุติมลพิษพลาสติกยิ่งไปกว่านั้นการแสดงการสนับสนุนและกำลังใจจากผู้ที่เห็นพ้องและต้องการเข้าร่วมแคมเปญนี้ก็เพิ่มขึ้นอย่างต่อเนื่อง환경 문제에 또 기후 변화에 우리 젊은 청년들이 관심을 갖고 구체적인 목표를 정해서 활동한다는 것은 굉장히 의미가 크고 또 굉장히 지지해 드리고 싶은 그런 마음입니다. 직장인들이 주말 다 만나가고 이렇게 자리에 오셔가지고 봉사활동을 해주시는 데 대해서
대단히 감사하다는 말씀을 먼저 드리고요. 이 취지가 플라스틱 프리를 실천하고 활동하고 함께한다라고 알고 있습니다. 근데 그 끝에는 분명히 변화가 있을 것입니다. 오늘부터 저도 변화해서 함께하도록 하겠습니다. 세상이 바뀌는 거는 작은 사람들이 움직이기 시작하고 그 움직임이 파장을 일으키고 파장에 공감하는 사람들이 세상을 바꾸는 거거든요. 이 모임 하나하나가 부산시를 넘어서서 대한민국의 전체 시민들의 의식을 깨우고 더 나은 환경을 만드는 데 기여할 거라고 생각합니다. ด้วยการสนับสนุนและกำลังใจจากผู้คนมากมาย การปฏิบัติเพื่อยุติมลพิษพลาสติกยังคงดำเนินต่อไป ความพยายามเหล่านี้ส่งผลให้รวบรวมขยะพลาสติกได้ประมาณ 3 ตัน อาเซสวาโอยังคงดำเนินการแม้ในวันนี้เพื่อยุติมลพิษพลาสติก